안녕하세요. 숨편한 채널 호흡기 박사 황준호 원장입니다. 오늘은 가장 대표적인 호흡기 질환인 비염에 대해서 설명을 드리려고 합니다. 제가 원래는 사실 너무 흔한 호흡기 질환은 따로 언급을 잘 안 했거든요. 왜냐면 흔하게 볼 수 있는 질환은 굳이 제가 언급을 하지 않더라도 치료하는 곳도 많고 정보도 이제 쉽게 찾을 수 있기 때문이죠. 비염 환자분들이 많이 찾는 이비인후과는 동네마다 하나씩은 있잖아요. 자, 그런데 왜 오늘은 흔하디 흔한 비염을 언급하느냐? 이유는 본원의 광고팀장님이 좀 해달래요. 본원의 홈페이지에 각 호흡기 질환에 대한 유튜브 안내 링크를 걸려고 하는데 원장님 그동안 비염천식 이런 질환에 대해서 너무 언급을 안 해주셨다고 링크를 걸 자료가 없다고 하시더라고요. 뭐 생각해보니까 그렇긴 하더라고요. 본원에 오시는 질환 중에 폐 아래쪽, 깊수관 쪽에 병이 드는 하기도 질환 또는 흉막 질환인 뭐 기관작장증, 비결핵 항상균, 간질성 폐질환, 폐섬유증, COPD, 기흉 뭐 이런 질환은 이제 매우 위험한 질환이다 보니까 제가 집중적으로 언급을 드렸는데 비염 같은 경우에는 이제 비염으로 고생하는 환자분은 매우 많죠. 근데 또 낫지 않아서 힘들어하는 분도 많은데 좀 죽을 병은 아니다 보니까 제가 언급을 해야 할 우선순위에서 좀 뒤에 가 있었던 거죠. 그런데 이제 오늘은 비염에 대해서도 한번 제대로 짚고 넘어갈 생각이고요. 자, 비염 치료를 잘 하려면 먼저 우리 전체 호흡기에서 코가 하는 역할, 어떻게 보면 코의 본질을 잘 이해를 하셔야 합니다. 즉, 비염 치료는 코만 봐서는 안 된다 이런 말인데요. 코는 우리 호흡기 전체를 놓고 보면 1차 방어선의 역할을 합니다. 우리가 가장 소중한 것은 보통 꼼꼼히 싸서 금고 같은 곳에 깊숙이 숨겨두듯이 호흡기에서는 폐의 가장 안쪽 깊숙한 곳에 뭐가 있냐면 이 폐포가 있죠. 이 폐포가 제일 중요한 곳입니다. 폐포라는 공간은 산소와 이산화탄소의 교환이 일어나는 얇고 섬세한 곳인 동시에 그 공간으로 만약에 바이러스나 세균이 침입하면 혈액과 몸속으로 균이 침투하면서 폐렴, 폐혈증 등이 생길 수도 있기 때문에 우리 호흡기는 폐포를 안전하게 지키려고 하거든요. 우리 오목 장기 할 때 그 장기를 둘 때도 각자의 장군을 보호하기 위해서 적과 대비되는 첫 번째 줄에는 조리 지키고 그 뒤로 마나 상이 지키고 더 안쪽으로는 포가 사가 장군을 이렇게 에워싸서 지키듯이 호흡기도 그런 식으로 폐포를 보호하고 있거든요. 폐를 물리적으로 살펴보면 폐 바깥쪽으로는 먼저 흉막이 한번 감싸고 있고요. 그 위로는 갈비뼈가 보호하는 거죠. 그리고 폐로 공기가 들어온 입구, 기도 측면에서 살펴보면 코가 먼저 기도의 1차 방어선 역할을 하고요. 코라는 방어선이 만약에 뚫리고 무너지면 편도나 인후두에서 2차 방어를 하고 여기도 무너지면 이제 기관지로 병이 넘어가는 거죠. 그리고 그 다음이 마지막 최종 단계인 폐포가 되는 거고요. 쉽게 말하면 코는 폐를 안전하게 지키기 위한 1차 관문, 즉 쫄병인 거죠. 그것도 어떤 쫄병이냐면 제일 충성스러운 쫄병이에요. 장기로 치면 제일 먼저 희생되는 졸인 거죠. 제일 앞쪽에서 외부 공기인 적을 먼저 대적하고 코를 희생시키더라도 대장님, 폐가 대장이겠죠? 여기는 안전하게 그리고 바깥 공기도 우리 폐가 원하는 형태로 바꿔주는 역할을 하고 있습니다. 비염 환자가 이런 이유 때문에 폐렴 환자보다는 몇백 배, 몇천 배 더 많은 것도 또 이런 이유겠죠. 자, 그런데 이때 대장님, 즉 폐가 원하는 공기가 뭐냐면 여러 번 강조한 바가 있는데 수증기 형태입니다. 유리창이나 안경에 호하고 불면 수증기가 나오는데 이런 수증기는 폐로 들어오는 바이러스나 세균이나 먼지 등을 흡착해서 깊이 못 들어오게 막아내는 역할도 하고 붙들어매는 역할도 하고요. 동시에 폐포의 형태도 잘 유지해주고요. 한편으로는 이런 따뜻하고 촉촉한 점막 상태가 유지가 되어야 백혈구나 마이크로파지 같은 세포 면역도 활성화시킵니다. 근데 이런 이제 수증기, 즉 따뜻하고 촉촉함이 이 호흡기의 항상성 목표인데 코라는 공간은 단순히 코털로 외부의 먼지만 차단하는 물리적인 필터 역할만 하는 것이 아니에요. 단순 필터 역할뿐만 아니라 더욱더 중요한 생물학적 기능인 바깥 공기를 폐로 들어올 때 폐가 원하는 따뜻하고 촉촉한 수준의 공기로 바꾸어주는, 즉 가온 플러스 가습의 역할도 동시에 하고 있습니다. 코의 구조를 보면 상비각계, 중비각계, 하비각계로 이루어지면서 이 좁고 구불구불한 형태의 공간을 이루고 있는데 바깥 공기가 그 코의 그 구불구불한 공간을 지나가면서 먼지도 한번 걸러내고 덮여주기도 하고 그러면서 동시에 촉촉하게도 만들어주는, 가전기구로 치면 공기청정기, 라디에이터, 가습기 이 세 가지 기능이 한꺼번에 올인원으로 들어가 있는 거죠. 이게 그래서 코는 이런 원리와 목적을 가지고 있기 때문에 비염 환자는 언제 코가 편해질까요? 실제 비염으로 고생을 해본 분들은 몸으로 느껴봤을 부분인데요. 가장 대표적으로 코가 편해지는 순간이 언제냐면 첫 번째로는 한여름 또는 동남아의 후덥지근한 공기를 접할 때, 두 번째로 목욕탕 들어가면 편해진다고요.
그 세 번째는 뭐냐면 땀을 확 흘리면서 운동을 하는 순간 편해진다고 하거든요. 그럴 때 코가 뚫린다고 하는데 왜 그러냐면 그런 순간이 바깥 공기나 내 점막이 확 따뜻하고 촉촉해지기 때문에 코의 로딩이 확 줄어드는 순간이에요. 즉 코가 부담이 없어지면서 편히 쉴 수 있는 시간이 되는 거죠. 그러면 반대로 어떤 순간이 코에 부담을 가중시키고 그 로딩을 견디지 못해서 비염이라는 질환까지 넘어가게 될까요? 답은 따뜻하고 촉촉하게 반대겠죠. 바로 차고 건조한 순간입니다. 즉 비염은 바깥 공기가 내가 원하는 수준보다 차거나 건조하면 시작이 되는 질환인데요. 그렇기 때문에 비염의 흐름도 크게 보면 차서 생기는 질환, 비염의 흐름이 하나 있고요. 또 하나가 뭐냐면 건조해서 생기는 비염의 흐름이 있어요. 두 가지가 있는 거죠. 오늘은 먼저 추워서, 즉 차가워지면서 생기는 비염의 흐름을 설명을 드릴 건데요. 저는 이를 한랭성 비염이라고 부르고 있습니다. 한랭, 즉 찬 기운으로 인해서 생기는 비염이라는 말인데, 이 비염의 특징은 콧물과 재채기라는 증상을 메인으로 하고 있습니다. 콧물의 양상도 수양성 비루라고도 하는데, 심하면 맑은 콧물이 줄줄 흐르기도 하고요. 심한 분들은 이제 수도꼭지 틀어놓은 것처럼 콧물이 흐르기 때문에 하루에 그 휴지를 다 닦아내다 보면 뭐 휴지 한 통을 다 쓴다, 이런 표현을 하기도 합니다. 이 비염은 동절기 또는 환절기 오전에 심해지는 특성이 있고요. 왜냐하면 그 시간이 아직 체온이 안 올라온 시간이거든요. 그리고 점심 지나고 나면 몸의 체온이 올라가면서 조금 덜해진다고 표현합니다. 그리고 몸이 피곤하거나 지쳐도 외부 온도 변화에 대한 조절 능력이 떨어지기 때문에 그럴 때도 잘 생기고요. 그리고 이 비염은 점막 자체가 예민해진 상태이기 때문에 미세한 먼지에도 잘 예민해집니다. 겨울에 만약에 이제 한동안 안 입던 모재질, 이 약한 털이 많은 옷들이죠. 그걸 꺼내 입는다거나 명절에 자주 가지 않던 할머니 집에 갔는데 안 쓰던 이불을 이렇게 꺼내서 주면 그때 먼지가 많기 때문에 이런 경우에도 콧물이 터지는 경우가 있어요. 이 비염은 다음 시간에 제가 설명드릴 건조해서 생기는 비염, 이걸 건조성 비염이라고 하는데, 이 한랭성 비염은 이 건조성 비염보다 상대적으로 훨씬 더 좀 더 까다로워요. 이유가 뭐냐면 제가 호흡기는 따뜻하고 촉촉하게 만들어야 된다 그랬는데, 이 한랭성 비염은 따뜻하게 만들어야 되는데 몸을 따뜻하게 만드는 것이 몸을 촉촉하게 만드는 것보다 시간도 더 걸리고 공을 들여야 하는 작업이기 때문에 그렇습니다. 이 한랭성 비염 환자분들은 당연히 추위를 타는 분들이 많고요. 몸을 봐도 몸이 좀 마르고 약한 분들이 많아요. 연예인으로 치자면 최지우 씨, 김하늘 씨 이런 분들인데요. 그분들이 실제로 연기 활동에서도 비염으로 인해서 코맹맹이 소리가 좀 나다 보니까 연기자로서는 발성에 조금 문제가 있다는 말도 들었지만, 동시에 그 비음이 매력 포인트라는 평가를 받기도 했었죠. 뭐 귀여운 느낌도 있었고요. 근데 이 비염을 제대로 이해를 못하면 환자분들은 이런 증상을 감기라고 인식하는 경우가 있어요. 흔히 코감기에 걸렸어 이런 식으로 표현하는 분들도 있는데, 엄밀히 말하면 이 증상은 감기가 아닙니다. 감기는 바이러스로 인해서 생기는 거고 전염이 되잖아요. 그런데 이 비염은 전염되는 것이 아니거든요. 그리고 바이러스의 감염으로 해서 생긴 것이 아니기 때문에 열도 안 나죠. 남한테 전염도 안 시키고 그냥 혼자서 콧물 나고 재채기가 반복되는 그런 증상이죠. 그래서 환자분의 입장에서는 대신 감기와 유사하다 보니까 내가 감기인가? 이렇게 생각을 하고 감기약을 지어 먹는 경우가 많아요. 근데 물론 이런 분들이 자신의 증상을 감기라고 판단은 잘못 내렸지만 감기약을 먹고도 어느 정도 효과를 보는 편인데, 그 이유는 왜냐면 감기약에도 비염 때 이렇게 콧물에 쓰는 항히스타민제가 포함되어 있기 때문에 그럴 때가 있어요. 효과를 볼 때가 있어요. 비염에 쓰는 대표적인 약이 콧물을 말려주는 항히스타민제라는 약이랑 막힌 코를 좀 뚫어주는 수도에페드린이라는 약을 들 수가 있는데, 감기약에는 이 항히스타민제가 포함되어 있는 경우가 많다 보니까 이분들이 이 콧물 재채기가 보이면 코감기라는 생각을 하고 감기약을 지어 먹는데, 먹으면 좀 좋아지긴 하죠. 왜냐하면 이제 콧물을 말려주니까, 일시적으로 말려주는 약이니까요. 근데 문제는 점차 내성이 생깁니다. 약발이 떨어지면 다시 또 콧물 재채기가 반복되는 그 현상이 계속 리피트가 되는 패턴을 보이는 거죠. 왜냐하면 콧물을 잠깐 말려준 거지 이분들이 추위를 이길 만한 체온 조절 능력이 생긴 건 아니기 때문에 그렇죠. 이런 한랭성 비염이 반복이 돼서 고생하는 분들에게 이 비염을 근본적으로 없앨 수 있는 포인트를 하나 말씀을 드리자면 땀입니다. 본원을 다녀가 보셨던 환자분들은 뭐 저를 직접 잘 보셔서 알겠지만, 저는 개원을 하고 한 14년 이렇게 동안 한 번도 비염 증상으로 고생을 한 적은 없거든요. 그런데 참고로 제가 예전에 정말 심한 콧물 재채기 환자였습니다. 어느 정도였냐면, 제가 이제 경희대학교 한방병원에서 레지던트를 할 때인데요.
레지던트가 하는 일이 보통은 이제 교수님 진료를 보기 전에 미리 문진을 하는 거죠. 어떤 병으로 오셨어요? 뭐가 불편하세요? 이렇게 물어보는 역할을 하는데 제가 그 일을 못할 정도였어요. 왜냐면 콧물이 쉬지 않고 흘러내리니까 대화를 하기 힘들어질 정도가 된 거죠. 부끄러워서 심할 때는 이제 휴지를 몰래 말아서 제가 여기 숨겨놓고 있을 정도였거든요. 근데 호흡기를 제가 전공을 하고 있었지만 제가 너무 이게 증상이 힘들다 보니까 아, 과연 이렇게 심한 콧물이 치료가 되긴 되는 걸까? 스스로 의심을 가질 정도였는데 어느 순간 이게 싹 고쳐졌어요. 언제 고쳐졌냐면 레지던트가 끝나고 군의관을 가고 나서 고쳐졌어요. 보통 군대가 강원도에 있고 이런 경우가 많기 때문에 뭐 군대에 있을 때 공기가 좋아서 고쳐진 게 아닐까라고 생각을 하실 수도 있는데 제가 34단이라고 해서 상암동 옆에 있는 이제 화전동이라고 서울이랑 뭐 거의 다를 바가 없는 동네에서 군의관 생활을 했기 때문에 공기의 문제는 아니고요. 군대에 있을 때 제가 뭘 많이 했냐면 테니스와 목욕을 거의 매일 했어요. 이제 군의관이 시간이 좀 많죠. 뭐 농담 삼아 제가 나라의 축을 뭐 축낸다 표현도 했는데 레지던트 때보다는 일이 적다 보니까 오전에는 간부 목욕탕 가서 땀을 빼고 오후에는 이제 테니스를 계속 쳤죠. 이게 다 뭐냐면 체온을 높이는 과정, 즉 땀을 내는 과정이었던 거죠. 대학교와 인턴 레지던트 생활을 하는 동안 10년 동안은 제가 자취를 하면서 밤에 귀가하는 시간은 늦고 당직도 많고 그러다 보니까 보일러를 그냥 꺼뒀어요. 그러니까 아침에 이제 빨리 일어나서 이제 출근해야 되니까 찬물에 뭐 세수랑 샤워 대충 하고 바쁘다 보니까 머리 말릴 시간도 없었죠. 그냥 나갔죠. 이런 패턴으로 살다 보니까 냉기에 대한 노출은 굉장히 많았는데 원룸이 보통 욕조가 없잖아요. 온욕등을 하면서 몸에 쌓인 냉기를 밀어낸 적, 뽑아낸 적이 없었던 거죠. 보통은 30대 남자보다 20대 초반의 남자가 생물학적으로는 훨씬 더 팔팔한 나이죠. 근데 제가 군의관 시절 되돌아보면 저는 30대 갔는데 30대인 군의관보다 저는 군의관인데 콧물 재채기가 없는데 20대 초반의 의무병들은 콧물 재채기로 고생하는 애들이 굉장히 많았어요. 그 친구들이 아마 체력장을 하면 저보다 체력은 더 좋았을 거예요. 그런데 4월에 저는 옷을 얇게 입어도 안 춥다고 했어요. 저 안 춥지가 않았는데 의무병들은 이제 군대 용어로 깔깔이라고 하죠. 깔깔이 다 껴입고 있었어요. 왜냐면 군대가 추웠던 거죠. 저는 퇴근하고 나서 이제 단열도 되고 욕조도 있는 아파트에서 생활을 했던 거고 의무병들은 내무반 생활했는데 바로 그 차이인 거죠. 추웠던 거죠. 제가 한랭성 비염을 설명을 드리다 보니까 제 개인적인 이제 어떤 치료의 경험도 말씀드리게 되었는데 이 한랭성 비염은 그 포인트가 따뜻하게 라는 것을 확실히 인지해야 되고요. 그냥 대충 목도리 감고 이런 것이 아니라 땀이라는 정확한 치료 포인트를 아는 것이 중요합니다. 본원에서는 그렇기 때문에 비염 환자에게 몸을 따뜻하고 촉촉하게 만들어주는 한약을 처방을 하더라도 몸의 피부와 설진 등을 보고 땀이 이제 유무를 체크하면서 피부와 점막이 얼마나 덮여지고 있고 촉촉하게 바뀌는지를 확인을 하고 있는데요. 보통 우리가 식은 땀을 제외하고 우리가 운동을 한다거나 목욕을 하면서 나는 정상적인 땀은 체온이 충분히 올라왔다는 사인이거든요. 만약에 이제 한랭성 비염 환자분들을 치료하면서 방향성을 정확하게 설정해주고 제대로 빌어붙이지 못하면 이분들이 치료가 실패할 때가 있어요. 왜냐하면 나름의 노력은 했지만 저는 추위를 많이 타고 땀이 잘 나지 않는 체질입니다 라고 하는 고유의 약점이 충분히 개선이 안 될 때가 있어요. 한랭성 비염은 이러면 치료가 안 됩니다. 제가 아까 뭐라고 했죠? 코는 외부의 차고 건조한 자극에 가장 먼저 노출되는 호흡기 1차 방어선이거든요. 비염이 안정이 되려면 바깥의 적을 압도할 만큼 확실한 우위에 서야 됩니다. 천식은 비염과 유사한 알레르기 질환으로 알려져 있는데 조금 위에 보통 증상 자체를 놓고 보면 비염보다 조금 더 위험한 질환이죠. 왜냐하면 코보다는 조금 더 아래쪽인 기관지에 일어나는 병이고요. 기침, 가래 같은 증상도 있고 기관지가 좁혀지면서 생기는 호흡곤란이나 위험한 증상도 있죠. 그런데 실제 치료를 해보면 비염보다 더 쉽습니다. 왜냐하면 기관지는 코보다는 더 아래쪽에 있기 때문에 어느 정도는 보호되고 있어요. 즉 비염이라는 증상은 코는 38선 최전방에 있는 거고 천식은 그보다는 후방에 있는 병인 거죠. 그래서 이제 비염, 천식을 둘 다 가지고 있는 환자가 몸 상태가 완전 바닥을 쳤다가 어느 정도 이제 회복이 되다 보면 사실 천식 증상보다 더 먼저 좋아져요. 뭐 기침, 가래, 호흡곤란이. 그리고 오히려 콧물 재채기 같은 비염 증상은 오히려 더 나중에 좋아집니다. 즉 비염은 바깥에 차고 건조한 공기, 먼지 등을 어느 정도 이상 꽉 누를 수 있는 힘이 붙어야 안전해지는 거죠. 그래서 특히 제가 이 채널에서 종종 언급드린 건성기관지 성향이라고 하는 환자분들 있죠. 마른 체형, 건조한 피부, 추위에 민감하고 소화기도 좀 예민하고 사우나도 싫어하고 땀도 적은, 이 몸이 마르고 좀 약한 여자분들, 이런 분들이 만약에 한랭성 비염으로 반복적으로 고생을 하게 되면 이런 비염은 본인은 이제 감기라고 표현하는데 사실 감기가 아니라 호흡기 약해지는 신호거든요. 이 증상들은 향후에
하기도 호흡기 질환, 천식기관작장증 같은 질환들이죠. 이런 질환으로 넘어갈 수 있는 또는 그런 질환들을 앞당길 수 있는 어떤 매개체로 작용할 수가 있기 때문에 특히 잘 치료해 놓을 필요가 있고요. 오늘은 이제 전체적으로 먼저 코의 역할이랑 콧물 재채기 위주의 한랭성 비염에 대해서 먼저 설명을 드렸고, 다음에는 이제 코가 건조해서 나타나는 증상, 건조성 비염, 그리고 소화 비염 등에 대해서도 설명을 드리겠습니다. 오늘 영상 많은 도움 받으셨기를 바랍니다.